ఎర్రటి ప్రపంచంపై చతురస్రాకారపు సూర్యుడు ఉదయిస్తున్నాడు. నేను చంపిన రాక్షసుల పిక్సెల్స్ను లెక్క పెడుతున్నాను. రాత్రి ఎముకలతో ఈ గోడలను నిర్మించాను. కాగడ వెలుగులో స్నానం చేస్తున్న ఒక దిమ్మెలాంటి దేవుడిని పాకి పురుగులు బుసలు కొట్టినప్పుడు నన్ను రక్షకుడని పిలుస్తారు. కాని నా వజ్రపు అంచుగల ముద్దుకు భయపడి వెనక్కి తగ్గుతారు. నేను కేవలం బ్రతకడమే కాదు, ముప్పును తుడిచి వేస్తాను. రక్తం మరియు చెమటతో నిండిన ఈ ఘనాకారపు ఎడారిలో స్థిరాయిని చెక్కె చేయి వాడిపోయిన ఎముకల సింహాసనంపై కూర్చున్న వాడిని. ప్రపంచానికి వీరుడిరుడు కాని వారి కళ్ళలో ఒక రాక్షసుడిని. చల్లని కఠినమైన నీలి ఆకాశం కింద దయలేని తెలివి లేని ధైర్యానికి ప్రతీక అయిన ఆయుధాన్ని మంటలు వెలుగుతూ ఉండటం కోసం అడవిని తగలబెడతాను. ఒక్క మాట కూడా మాట్లాడని మనిషికి వాళ్ళు భయపడతారు. ఎవరి నిశ్శబ్ద హింస మాత్రమే వినిపిస్తుందో. గ్రామ నేలపై ఇనుప బూట్లు బరువుగా వారు విస్మరించలేని విషయాలను నేను చూశాను. నాకు అడ్డు వస్తే ఇనుప గోలెం కూలిపోతుంది. అంతిమంగా ప్రతీది ఒక వనరు మాత్రమే. నేను దేవాలయాలను దోచుకున్నాను, సముద్ర లోతులను కొల్లగొట్టాను, శాంతి వాగ్దానాలు నేను దాచని రహస్యాలు. డ్రాగన్ను లొంగదీసుకుంటూ దాని ఆత్మను చీల్చుకుంటూ నేను అధికారం చేపట్టే ఏకైక మార్గం విధ్వంసం మాత్రమే. తవ్వు సృష్టించు, చంపు, మళ్ళీ చేయి ప్రపంచాన్ని నా పాదాల కిందకు లక్కెళ్ళు. లోలకు దయ లేదు, బలహీనులకు జాలి లేదు. వారు మాట్లాడటానికి భయపడే ప్రళయం నేనే. ఎముకల సింహాసనంపై కూర్చున్నాను. ప్రపంచానికి వీరుడు కాని వారి కళ్ళలో ఒక రాక్షసుడు. చల్లి కఠినమైన నీలాకాశం కింద దయలేని బుద్ధిహీనుడైన పట్టుదలతో కూడిన ఒక ఆయుధం మంటలు వెలుగుతూ ఉండటం కోసం అడవిని తగలబెడతాను. ఒక్క మాట కూడా మాట్లాడని ఆ మనిషికి వారు భయపడతారు. ఎవరి నిశ్శబ్ద హింస మాత్రమే వినిపిస్తుందో. సూర్యుడు అస్తమిస్తాడు, కత్తి బయటకు వస్తుంది. వారు వేషించే వీరుడిని నేను, వారికి అవసరమైన రాక్షసుడిని నేను. స్వర్గంలో మరొక సాధారణ రోజు, నిర్దాక్షిణ్యం, వీరోచితం. స్టీవ్.